ডিসকাউন্ট সোনার গয়নার মজুরির ওপর। নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Mega lucky draw, একটি হীরের নেকলেস আর তিনটি হীরের গলার চেইন। গ্লিটারিয়া, শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদিত এক অদ্বিতীয় হীরের গয়নার ব্র্যান্ড। আইজিআই দ্বারা পরীক্ষিত হীরে, হীরের গয়নার life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার করা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, গ্লিটারিয়া, everyday diamonds for you. বিশেষ উদ্বোধনী অফার 4 থেকে 15ই ফেব্রুয়ারি। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Laithangnai kisaswk sal swkang Gumoti twimao tukuna thangwi twi bisingo kwlwgwi thangmani pha salo twio kochokjak khe mankha mang kwthwi mung Monu Sornokar, patimung Korbuk Sutrodhor Para amchaio. Haino hai amchaini kisaswk themrang rok bai rubber bagan soksawi rwjakha. Patimung Panisagar amchaio paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha horjlai. Phasalo TTAADC ni council session o tubujakha phainai 2025-26 rang bisini budget, 1840 crore 75 lakh rangni budget tubukha TTAADC ni samung chariphang okra Purno Chandra Jamatia. Laithangnai rang bisini slai taklai bisini budget 26.57% bangjakha. Fake document riwi lakh lakh rang thokai naharmani patimungo kwrwngjak khoroktham borokno arrest khlaimani yagulo phasalo borokno satokmung rwkha CBI court. Hasteni sikla siklirokni bagwi Japan hakotor chakirini dogar phiyogwi rwkha TTAADC hapang. Phasal sarigo Manikya Enclave o kaisa kokthum panda khlaiwi abono twi swbai sukrubwi sawi khna rwkha TTAADC ni Advisory and Reforms Committee ni Chairman Maharaja Pradyut Kishore Debbarma. Phasalo Agartala Press Club o International Women's Day no rwgwi Tripura hasteni khoroksini bwrwirokno yapharjakha Swarna Shri Samman 2025. Manjakha Minister Santana Chakma, Women's Commission ni Chairperson Jharna Debbarma no khobwi tei kubun adongrok. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। বিশেষ উদ্বোধনী অফার 4 থেকে সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা। যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। বিশেষ উদ্বোধনী অফার 4 থেকে 15ই ফেব্রুয়ারি। 100% ডিসকাউন্ট হীরের গয়নার মজুরির ওপর, 15% ডিসকাউন্ট সোনার গয়নার মজুরির ওপর। নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Mega lucky draw, একটি হীরের নেকলেস আর তিনটি হীরের গলার চেইন। গ্লিটারিয়া, শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদিত এক অদ্বিতীয় হীরের গয়নার ব্র্যান্ড। আইজিআই দ্বারা পরীক্ষিত হীরে, হীরের গয়নার life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার করা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, গ্লিটারিয়া, everyday diamonds for you. বিশেষ উদ্বোধনী অফার 4 থেকে 15ই ফেব্রুয়ারি। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Laithangnai kisaswk sal swkang Gumoti twimao tukuna thangwi twi bisingo kwlwgwi thangmani pha salo twio kochokjak khe mankha mang kwthwi mung Monu Sornokar, patimung Korbuk Sutrodhorpara amchaio. Haino hai amchaini kisaswk themrangrok bai rubber bagan soksawi rwjakkha. Patimung Panisagar amchaio paithago fire service ni adongrok phai hor bwtharmani bai yago phaikha horjlai. Phasalo TTAADC ni council session o tubujakha phainai 2025-26 rang bisini budget, 1840 crore 75 lakh rangni budget tubukha TTAADC ni samung charipang okra Purno Chandra Jamatia. Laithangnai rang bisini slai taklai bisini budget 26.57% bangjakha. Fake document riwi lakh lakh rang thokai naharmani patimungo kwrwngjak khoroktham borokno arrest khlaimani yagulo phasalo borokno satokmung rwkha CBI court. Hasteni sikla siklirokni bagwi Japan hakotor chakirini dogar phiyogwi rwkha TTAADC hapang. Phasal sarigo Manikya Inklabo kaisa kokthum panda khlaiwi abono twi swbai sukrubwi sawi khna rwkha TTAADC ni Advisory and Reforms Committee ni Chairman Maharaja Pradyut Kishore Debbarma. Phasalo Agartala Press Club o International Women's Day no rwgwi Tripura hasteni khoroksini bwrwirokno yapharjakha Swarna Shri Samman 2025. Manjakha Minister Santana Chakma, Women's Commission ni Chairperson Jharna Debbarma no khobwi tei kubun adongrok. Tabuk koktwma sukrubwi. Laithangnai kisaswk sal swkang Gumoti twimao tukuna thangwi twi bisingo kwlwgwi thangmani phasalo twio kochokjak khe mankha mang kwthwi mung Monu Sornokar, patimung Korbuk Sutrodhorpara amchaio. Koktwmani bisingtwi sawi mankha, laithangnai kisaswk sal swkang Gumoti twimao twi tukuna thangwi twio bisingo kwlwgwi thangmani phatar hasteni khoroksa labour mung Monu Sornokar, patimung Korbuk Sutrodhorpara amchaio. Abohai patimungno sai mankha hwnkhe no a salo TSR tei Disaster Management ni adongrok phaiwi o Monu Sorkarno naituknani chenglaikha. Paithago Monu Sorkarni juta kwlaijak manmani koktwma. Paithago phasalo twio kochokjak mankha Monu Sorkarni mang kwthwi. 11:30টার দিকে খবর পাই যে একজন ভদ্রলোক মনোজ স্বর্ণকার কয়া নাম, তাইনে মালদা ওয়েস্ট বেঙ্গল থেকে বিলং করে। তাইনে মনে হয় মুখ ধুইতে সকালে আইছিল ঘাটে। তো ঘাটে যে আইছে, অনেকক্ষণ ধরে ফেরত গেছে না, 1-2 ঘন্টা হইছে ফেরত গেছে না। এলিগা বাড়ির যা মানুষ আছে বা যারা লগে থাকে, লগে যা কাজ করে যারা, তারা এসেরা খোঁজাখুঁজি করছে এরিয়ার ভিতরে, কিন্তু তাইনারে পাওয়া গেছে না। ব্রাশ আর কিছু চপ্পল, জুতা পাওয়া গেছে, কিন্তু তাইনারে পাওয়া গেছে না। তা এটা আন্দাজ করে লইছি যে জলেই পড়ছে, আর উঠতে পারছে না, কোনো অসুবিধা হইছে, এর লিগা জলে ডুববা বডিটা খুঁজে পাওয়া গেছে না। খবর পাওয়ার পর আমরা সাব ডিভিশনের disaster management team আর টিএসআর এর টিম আমরা ডিপ্লয় করছি। সার্চ করা হয়েছে, সারাদিনই সার্চ চলছে, পাওয়া গেছে না। পরের দিনও আমরা সার্চ করা হয়েছে। আজকে সকালে আনুমানিক 8টার দিকে আমরা খবর পাই যে বডিটা ভাইসা উঠছে একটু দূরে, মেইন যে এরিয়াটাতে ডুবছে বলে আমরা ভাবছি। তো এখন বডি দেখা হয়েছে, আইডেন্টিফাই করা হয়েছে, এখন বডিটা পাঠানি হইব পোস্টমর্টমে। Paithago o mang kwthwino twini tisamani yagulo postmortem ni bagwi rohorjakha sakhamnogo. Patimungno kitingwi nukjakha uphla kaphla. Abohai patimungno nugwi nokhongni bororokni bisingo nukjakha kha khammung. Bureau Report, Chini Khorang. Haino hai amchaini kisaswk themrang rok bai rubber bagan soksawi rwjakha. Patimung Panisagar amchaio paithago fire service ni adong rok phai hor bwtharmani bai yapho phaikha horjlai. Koktwmani bisingtwi sai mankha, sangrong sal sarigo Selim Uddin mungwi khoroksa borokni rubber bagan soksawi kwlangkha phekmungni manwi khwnwi chanairok. Abo hai patimungno nukha hwnkheno amchaini lukurok nokphangno rohorkha koktwma. Patimungni koktwma mankheno patimung thaio thangwi sogwikha nokphang. Paithago koktwma rohorjakha fire service ni adongrokno. Paithago fire service ni adongrok phai hor bwtharmani bai yapho phaikha horjlai. নাম হলো সেলিম উদ্দিন। বাবার নাম? জমির আলী। এটা কত নম্বর ওয়ার্ড? 3 নম্বর ওয়ার্ড। এই যে ঘটনাটা ঘটছে, কেমনে ঘটছে বা? কেমনে ঘটছে, আমরা জানি না, কিন্তু এটা তো ঘটাইছে, যে কোনো একজনে ঘটাইছে, তার কারণে এটা ঘটছে। আমরা তো পাশের বাড়ির, আমরা বাগানের পাশের যারা, তারা খবর কইছে, কওয়ার পরে আমরা আইছি। আমরা বাড়ি তো একটু দূরে। কোন জায়গায় বাড়ি আপনার? বাড়ি হইলো গিয়া দক্ষিণ পদ্মবিল 9-2 নম্বর বাড়ি। জায়গাটা আপনার নি? হ্যাঁ, জায়গাটা আমরার। কিতা গাছ আছে এখানের মধ্যে? রবার গাছ, রবার বাগান। আপনার নি সব? সব আমরার, আমার। কেমন ক্ষয়ক্ষতি হয়েছে বা? ক্ষয়ক্ষতি লাখের উপরে আছে। আর আনুমানিক একটা ধরছে আর কি, লাখ টাকা ক্ষতি আছে। যারা আইছে, ফায়ার ব্রিগেড যারা আইছে, তারা কইয়া গেছে লাখ টাকা। সবই কি রাবার বাগানে না অন্য কোনো গাছ আছে? রাবার বাগান আছে, আর আমার পাশেরটা তো রাবার বাগান আছে, সুপারি বাগান, আর এটা তো আলাদা। আগর গাছ। তো ফায়ার সার্ভিসকে কল করছিলেন? Fire service call করছি, আমরা নাম্বার খুঁজতে খুঁজতে পরে কল করছি। এর আগে গ্রামবাসী যারা আছিল সবে আইয়া সাহায্য করছে, সহযোগিতা করিয়া সবে মিলে নিবাইছি আর কি, চেষ্টা করিয়া। এখন তো আগুন নাই নাকি? এখন আগুন নাই বর্তমানে। Koktwmani bisingtwi teibo sawi mankha, lama hamyani bagwi fire service ni adongrok patimung thaio thangwi sogwiya sani swkangno khamwi thapla jakha kisaswk rubber bagan. Abo bai kwbangma rangmarini deramungo klainani nangkha Selim Uddin. Bureau Report, Chini Khorang. Phaisalo TTAADC ni council session o tubujakha phainai 2025-26 rang bisini budget 1840 crore 75 lakh rangni budget tubukha TTAADC ni samung chariphang okra Purno Chandra Jamatia. Laithangnai rang bisini slai taklai bisini budget 26.57% bangjakha. Phasalni simi salnwini bagwi achukjakha TTAADC ni budget session. Phasalni session o puilano khlaijakha sungmung tei phirokmung rwmungni jora. TTAADC haphangni dalbidal department ni samung humungno twiwi sungmung tisakha MDC Uma Shankar Debbarma, MDC Sodagar Koloi tei MDC Sanjeev Reang. Aboni yagulo phasalni session o tubujakha calling attention period, MDC rokni sungmungni phirokmung rwkha EM Robindra Debbarma, EM Suhel Debbarma tei CEM Purno Chandra Jamatia. All over ADC elaka o total 16ta Bidya Jyoti tongo. O 16ta Bidya Jyoti no chini ADC o yapharnani bagwi Honorable chini 2023 ni swkang je Education Minister Mister Ratan Lal Nath no chwng chithi rikha. Aboni pore bo tabuk jehetu chini Tripura hasteni Chief Minister ni yago Sikha Doptor tongo. Puilano chini borom gwnang chairman ni bisingtwi chini borom gwnang adong Sodagar Koloi ni sungmungno, TTAADC haphang bai naikoljak thwngrwng bedek ni bisingtwi sports school snamnani uansukjak de tong. Tumungno tongwi tongkhe bobo amchaio chengjaknai tei buphuruni simi school no doglam phiyokjaknai bini question tongmani. Aboni phirokmung khe TTAADC haphang bai naikoljak chini bubagrani chaitokmani bisingtwi bini twidulma bai tei chini Honorable CM ni naikolphang bai chwng obono puila chini TTAADC haphango kaisa chwng thwngrwng eba chini sports school chwng mana thangwi tongo. Aboni bagwi ang chini bubagrano puilano khulumbo tei chini Honorable CM no hambai rwo. O jorano chwng chini specially chini sports je hamjagwi tongnairokno chwng o sebri mamani bagwi. Chini borom gwnang MDC no belai khe hambai yapharo. Sara Tripura ni borok no sai mankha, question paper leak wngkha, leak wngmani yagulo chwng action nanani bagwi chwng joto prokriya khaikha. First ni je porikha wngnani tongmani, bono cancel khai rwlaikha. Chwng ADC administration no bono o porikha no Tei ni hai khe porikha wngnai ha. Hai hwnwi hokro no question paper leak wngkha hwnwi no aphuru jorao mwthakjago. Mwthakjagwi recruitment board bo chwng kwtal khaikha, kwtal khaiwi haino hai porikha najakha. Session ni paithago 2025-26 rang bisini bagwi estimates budget tubukha TTAADC ni samung chariphang okra Purno Chandra Jamatia. 2025-26 rang bisini bagwi estimate budget chongjakha 1840 crore 75 lakh. Laithangnai rang bisini slai taklai bisini budget 26.57% bangrwjakha. Budget ni 60% expenditure phunukjakha infrastructure tei kubun developments ni samungni bagwi. 34% expenditure phunukjakha salary tei kubun samungni bagwi. 6% rang swbaijakha MDC kwcham tei chairman kwchamrokni pension ni bagwi. Kwtal sebok tlangnani bagwi rang chongjakha 180 crore. Phiyaba aboni bagwi nangnai hasra haphangni chubachu. Aboni bagwi hasra haphangni thani rohorjaknai rang chubachuni koimung bwlai. Hasra haphangni bwkhaktwi rang chubachu sokphai khesi twlangjaknai kwtal sebok. 2025 tei 26 ni budget o Pobitro House o place khainai. Budget place khainani swkang ang kisa o Honorable House ni bwskang songni thani budget no twi kisa kok sawano. Taklaini 2025 tei 26 ni financial year ni budget, proposed budget wngnai chini 1840 koti 75 lakh. Thangnai budget, thangnai proposed budget ni sai taklai bosoro 26.57% increase khaijakha. O 1840 crore, boni bisingo chwng development ni purpose o chwng 60% proposed budget narwkkha, including nini infrastructure, social welfare, economic program, construction, rural development, omo haino twiwi chwng 60% development ni purpose o samung khainani bagwi propose narwkjakha. 34% salary, committed liabilities, tei recruitment, administrative cost ni bagwi 1840 ni bisingo 34% budget, proposed budget narwkjakha. 6% chini pension ni purpose. Oro pension including retirement employees tongnai, chini ex MDC family pension omo hai rok tongnai. Hingkhe chini je recruitment ni proposed allocate budget chwng narwkha 180 crore. Kwbangma chini vacancy tongo. Vacancy no fill up khainani bagwi chini department tabuk maximum department no choliya wngwi tongkha. Hani bagwi 180 crore chwng proposed budget narwkha. Chini o 180 crore belai khe nango. Kwbangma state ni 10 ta chini TTAADC no khopwi 10 ta Sixth Schedule tongo. State ni favor kwrwi wngkha hwnkhe, state ni favor maya wngkha hwnkhe chwng chini TTAADC pongo wngwi thangnai, ochol wngwi thangnai. Hani bagwi state ni favor belai khe nango, asa khaio chwng 180 crore recruitment ni purpose o chwng proposed budget chwng state ni approve wngwi thangnai. Karon paragraph 13 Sixth Schedule ni mutabek chini oro tini je discussion wngmani, omo chwng discussion wngmani pore state o chwng rohornai, state o borok bono assembly o tisawi borokni budget o bono approve khaini nangnai. Article 202 ni mutabek borok chini o budget no borok approve rokha hinkhe chwng phainai 2025-26 o samung khainani wngwi thangnai. Aroni bising chini ki budget tongnai, market license fee tei kwbangma revenue o chwng 2.5 crore chini revenue ni target rojak kha. Boni pore interest money chini 11 crore something, 11.58 crore chwng interest money omoni expectation khaijak kha. Tei total chini revenue part o tongnai 14 crore. Abo hai kheno sebok twlangmungni answer key leak wngmani patimungno twiwi council session o phirokmung rwnani thangwi TTAADC ni samung chariphang okra Purno Chandra Jamatia saka. Answer key leak wngmani yagulo thanao khlaijakha FIR. Police abono twiwi investigation khlaiwi tongo. 2025-26 rang bisini tubujak budget ni rang swbaijakmani yagulo recruitment ni samung pairwjaknai hwnwi. Khumulwngni simi Probin ni kokthum chini khorang. Fake document riwi lakh lakh rang thokai naharmani patimungo kwrwngjak khoroktham borokno arrest khlaimani yagulo phasalo borokno satokmung rwkha CBI court. Koktwmani bisingtwi sawi mankha, NGO ni mungwi fake document riwi lakh lakh rang thokai naharmani koktwma kasui phaikha. Paithago department ni officer rok NGO ni phaising doubt wngjagwi NGO no rwgwi chaitogwi naitokmani yagulo nugwi mankha sal kolokma romwi lakh lakh rang thokai chamani. Abo hai patimungno nukha hinkhe no department ni officer rok a NGO ni mungwi thanao khlaikha FIR. Paithago o case no CBI rokni yago yapharwi rwjakha. 2011-12-তে একটা NGO, women development society. তো women development সোসাইটির skill upgradation programme, ব্যাম্বুর উপরে skill upgrade কইরা তারা একটা কাজ দেওয়া। কিন্তু এই কাজটা, যদিও তারা সার্টিফিকেটটা করছে for purpose of the NGO, skill division, upgrade skill development, কিন্তু দেখা গেছে এই আপগ্রেড স্কিল ডেভিশনের পিছনে, ডেভেলপমেন্ট প্রোগ্রামের পিছনে, without any work, by submitting false documents, they have submitted the ইয়ে report, utilisation report. এবং এটাতে সহযোগিতা করেছেন দি দেন, মানে ইন্সট্রাক্টর ছিল bamboo handcraft office লিচুবাগানের অচ্যুত কুমার দাস। উনি সমস্ত কিছুতে হেল্প করেছেন। False report, false meeting, ওইগুলি সব ওনার কারসাজিতে হয়েছে। তারপর এটা আমাদের হেড অফিসে গেছে, সেন্ট্রাল গভর্নমেন্টের ব্যাম্বু হ্যান্ডক্রাফট অফিসে। তখন এটা নিয়ে ইনকোয়ারি শুরু হয়েছে। ইনকোয়ারি করে দেখা গেল যে ওই রিপোর্টগুলি সব ফলস, যদিও কিছু টাকা তাদের হ্যান্ড ওভার করে দিয়েছিল। প্রথম ধাপের যে টাকাটা, অর্ধেক টাকা ইমপ্লিমেন্টেশন, অর্ধেক টাকা তাদের দেওয়া হয়েছিল এনজিওকে। Subsequently CBI take up করছে ম্যাটারটা। টেক আপ করার পর সিবিআই একটা রেজিস্ট্রি করছে। প্রথম আমাদের সিবিআই যে কোনো case take up করলে একটা কেস রেজিস্টার হয়, যেটার নাম্বার হলো RC 5A 2012। তারপরে এই কেসটা ইনভেস্টিগেশন শুরু করছে। ইনভেস্টিগেশন অফিসার ছিল ডি খামরাং, subsequent second IO ছিল সুব্রত দেবনাথ, যিনি এখন যাত্রাপুর পিএসে আছেন ওসি হিসেবে। উনি টোটাল কেসটাই আলটিমেট যে উনি ইনভেস্টিগেশন করে চার্জশিট জমা দিয়েছে। এই কেসে being a prosecution lawyer, I have examined near about 48 numbers of witnesses. এরপরে 313 হলো, argument, prosecution, defence argument হয়েছে। আজকে এই কেসে সাজা দিয়েছে অচ্যুত কুমার দাসকে, চারটা সেকশনে সাজা দিয়েছে। একটা হলো 120B, 420, 468, সবগুলিতে 4 ইয়ার্স করে, সঙ্গে ফাইন আছে। আর অচ্যুত কুমার দাস যেহেতু ওই কাজটা যখন করেছিলেন উনি সার্ভিসে ছিলেন, তার কারণে ওনার ওই প্রিভেনশন অফ করাপশনের 13(2)-তে ওনার বিরুদ্ধে পানিশমেন্ট দিয়েছে কোর্ট 5 ইয়ার্স। তো যদিও অল the পানিশমেন্টগুলি কনকারেন্টলি চলবো, তো হাইয়েস্ট পানিশমেন্ট 5 ইয়ার্স, ওনাকে 5 বছর জেলে থাকতে হবে। এই কেসে আরেকজন আসামি আছে কল্পনা দেবনাথ, যিনি ওমেন ডেভেলপমেন্ট সোসাইটির যিনি প্রেসিডেন্ট ছিলেন, ওনাকে সাজা দিয়েছে 120B of IPC, 420 of IPC and 468, সবগুলি সাজা 4 ইয়ার্স, যেহেতু কনকারেন্টলি 4 বছর ওনাকে জেল খাটতে হবে, সঙ্গে ফাইন মানি আছে। কমলকৃষ্ণ দেবনাথ, ওনার বিরুদ্ধে শুধু কোর্ট পেয়েছে 120B-র এলিগেশন, যার জন্য ওনাকেও 4 ইয়ার্স পানিশমেন্ট দিয়েছে, সঙ্গে ফাইনও আছে। আর সঞ্জয় দেবনাথ, ওনাকেও পানিশমেন্ট দিয়েছে 420B, 120B, 420, 468, ওনারও 4 বছর, সঙ্গে ফাইন। টোটাল কতজনের? টোটাল চারজনের পানিশমেন্ট দিয়েছে কোর্ট। চারজনে কি মানে এই এনজিওর সঙ্গে জড়িত ছিল? তিনজন এনজিওর সঙ্গে জড়িত। আর অচ্যুত কুমার দাস তো উনি ইনস্ট্রাক্টর ছিলেন মার্কেটিং অফিসে, তো ওনার তো কারসাজিতে সব হয়েছে না। কত বছর পর এই রায়টা হলো এবং কতজন ছাত্র বা এটা অ্যাকচুয়ালি 2012-তে CBI take up করেছিল, তারপরে 2015 থেকে মেইনলি চার্জশিট দেওয়ার পরে সাক্ষী শুরু হয়েছে। দীর্ঘদিন সিবিআই কোর্ট ছিল না, আমি প্রথম থেকে কাজটা করতাম। তো এর আগে বোধহয় আমি 15-20 জন সাক্ষী করে নিয়েছি। আবার এই আমার লাস্ট 2023-এর ডিসেম্বরে অ্যাপয়েন্টমেন্ট পাওয়ার পরে সিনিয়র হিসেবে সিবিআইয়ের, তো আমি আবার সাক্ষী শুরু করেছি 2024 থেকে, প্রথম থেকে। তো আমি মোটামুটি 48 জন সাক্ষী কমপ্লিট করেছি। করার পরে থিতানি হলো, আর্গুমেন্ট হলো, আজকে জাজমেন্ট দেবে। Paithago khorokthamno arrest khlaimani yagulo phasalo borokno 14 jail tei jorimana berkha CBI court. Patimungo tei sabo sabo kwrwngjak tong abono twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Hasteni sikla siklirokni bagwi Japan hakotro chakirini dogar phiyogwi rikha TTAADC hapang. Phasal sarigo Manikya Inklabo kaisa kokthum panda khlaiwi abono twi swbai sukrubwi sawi khna rwkha TTAADC ni Advisory and Reforms Committee ni Chairman Maharaja Pradyut Kishore Debbarma. Ajimungni lama kwrwini bagwino phekmungni lamao kwlwkjak hasteni kwbangma sikla siklirok. Phekjaknai drugs tei yaba tablet ni kobolmao lama korojak hasteni Tiprasa sikla siklirok. Kwmajak Tiprasa sikla siklirokni thinang. Kaisa injection syringe baino kaisa tei kaisa drugs naharmani bagwi AIDS bemar bai manjak tabuk kwbangma Tiprasa rwng swrwngnairok. Abohai tongkhoro bukcha wngwi thangnai Tiprasa bosongni kaisa generation. Aboni bagwi hasteni samung kwrwi Tiprasa sikla siklirokno ajimungni lama phunuknani bagwi paithago dal bidal samung bwtang naharkha TTAADC hapang. Aboni bisingo kaisa wngkha Japan hao sebok khlainani. Aboni bagwi puila Bangalore hasteo khlai rwjaknai nursing training. Training paimani yagulo borokno rohorjaknai Japan hao. Aro rwjaknai borokno nurse ni chakri. Training khlai thani muchungnai Tiprasa sikla siklirokno ADC hapangni bwkhaktwi rwjaknai 50,000 rang chubachu. Phiyaba chakri manmani yagulo sunani nangnai o rang. Phasal sarigo Manikya Enclave o kaisa kokthum panda khlaiwi abono twiwi swbai sukrubwi sawi khwnarokha TTAADC ni Advisory and Reforms Committee ni Chairman Maharaja Pradyut Kishore Debbarma. Abo hasteni sikla siklirokni bagwi belai sep kaham hwnwi sakha Maharaja Pradyut Kishore Debbarma. First of all, I would like to welcome the CEO of Navis. जैसे कि आपको सबको मालूम है कि unemployment is a very big issue, not only in Tripura, but across India. हमारे पास human resource है, लेकिन प्लेटफॉर्म्स कम है। जापान एक डेवलप्ड कंट्री है, लेकिन वहाँ का पॉपुलेशन एक एजिंग पॉपुलेशन है और वहाँ में मैन पावर का दरकार है। आज के दिन, if we want our people to get a better livelihood, then there are organizations like Navis, which is working with the government of Meghalaya, government of Assam, government of Mizoram, and now we have signed an MOU with TTAADC कि जो हमारे nurses हैं, जो care givers हैं, they will be given training in Bangalore, in language, in aftercare, और उसके बाद उनको डायरेक्ट प्लेसमेंट दिया जाएगा in Japan. The salary is also very good and confirmed salaries है, and it's through a proper recognized agency. अब ये जो ट्रेनिंग होगा, उसमें भी स्टूडेंट को अभी पे नहीं करना पड़ेगा। जब उनका प्लेसमेंट गारंटीड होगा, उसके बाद ही जब उनका सैलरी निकलेगा, वहां से एडजस्ट किया जाएगा। We will also from ADC pay 50,000 rupees per student for the training, so that our youngsters get a chance to have a better life tomorrow. ये आज जापान के लिए हम लोग बात कर रहे हैं, and I'm very happy and I'm very thankful that the CEO ma'am has come. She's herself from Japan. इसमें क्राइटेरिया लैंग्वेज का है, कम्युनिकेशन का है। तो इसमें ये नहीं है कि you have to be a BA pass or a MA pass to get the job. Anyone and everyone can apply, provided they learn basic communication and language skills. जैसे मैंने कहा है कि Japan is a aging population and they require manpower and caregivers. And हमारे north east से जो लोग हैं, they will be able to fit in easily with the population in Japan. So I thought this is a very good chance. और अगर आपका salary 1 लाख, 1,50,000, 2 लाख होता है, तो आप ही का भविष्य अच्छा होगा। अच्छा, बहुत लोगों को थोड़ा सा हेजिटेशन होगा कि जापान जाकर क्या करेंगे, बैंगलोर जाके क्या करेंगे, ट्रेनिंग में क्या होगा। उनका अकोमोडेशन हम लोग देखभाल करेंगे, उनका रहना, पढ़ाई सब हम लोग देखभाल करेंगे। And more importantly, आपको एक सर्टिफिकेट भी मिलेगा, आपको एक क्वालिफिकेशन भी मिलेगा। और ये कहीं में लिखा नहीं है कि आपको अगर नौकरी चाहिए तो बाहर में भी अपॉर्चुनिटीज़ मिल रहा है। आज maximum economy of Punjab is from Punjabis who are outside Punjab. अगर आप केरला जाएंगे, आप दुबई जाएंगे, अबू धाबी जाएंगे, बहरीन जाएंगे, तो most of the Malayali people are doing very well outside and sending money back to Kerala. People are doing very well outside Punjab, sending money back to Punjab. तो it is a very good chance. और मैं, I have personally visited the institute in Bangalore. I was surprised to see students from Odisha talking in Japanese. I was surprised to see students from Meghalaya talking in Japanese. I was pleasantly surprised to see people from Assam talking in Japanese. So there is a requirement, and other states have signed a similar MOU, and we have done the same thing. And I'm appealing to all the youngsters. आप अभी young हैं, आपके पास chance है. Do not be scared to try out something which will help you grow further in life. Youngsters, ये आपका मौका है। So I am appealing through the media. हम लोग इसका वेबसाइट पे भी निकालेंगे एडीसी में। And I wanted the CEO to herself come to Tripura and address the media and address the people to say that this is a genuine institute which is already working with different governments in the Northeast. So, यही बोलकर, I think I've touched on almost all the subjects. Asalni kokthum pandao Maharaja Pradyot Kishore Debbarmani logio tongkha Nevis HR ni CEO Mister Takako Ushibochi, TTAADC ni sakha bedekni EM Komol Koloi tei Doctor Partha Debbarma akosong. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Phasalo Agartala Press Club o International Women's Day no rwgwi Tripura hasteni khoroksini bwrwirokno yapharjakha Swarna Shri Samman 2025. Manjakha Minister Santana Chakma, Women's Commission ni Chairperson Jharna Debbarma no khobwi tei kubun adongrok. বরণ করে নিচ্ছি আমাদের আজকের অনুষ্ঠানের প্রধান অতিথি সহ সম্মানিত বিশিষ্টজনেরা। Bisi brumni hai kheno taklai bisio bo asalo International Women's Day no rwgwi Tripura hasteni khoroksini bwrwirokno yapharjakha Swarna Shri Samman 2025. Asalo puilano pandao manjaknai narwairokno risa kanlwi lamsa sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chwng sogwi rwkha pandao manjaknai narwairok. Asalo pandao phaimanjak phainai bwrwirokno kha kaham yapharjakha Swarna Kamal Jewellers ni bwkhaktwi. Aboni yagulo kok narwkha pandao manjaknai narwairok. A pandani bisingtwi Vidya Welfare Society no chubachu rwjaknani kokbo sajakha. আমি অত্যন্ত আনন্দিত যে আজকের প্রোগ্রামে আমি উপস্থিত হতে পেরেছি। আমরা জানি আন্তর্জাতিক নারী দিবস একটা গুরুত্বপূর্ণ দিন। এই দিনটি সারা ভারতবর্ষে, পাশাপাশি অন্যান্য কান্ট্রিতে, পাশাপাশি আমাদের যে ত্রিপুরা রাজ্যের যে প্রত্যেকটা জায়গাতে সরকারি, বেসরকারি এবং বিভিন্ন অর্গানাইজেশন রয়েছে, তারাও সেই আন্তর্জাতিক নারী দিবস পালন করে। সেটাকে মাথায় রেখে আজকে স্বর্ণকমলও advance international women's day পালন করছে। তো আজকের ওনাদের যে ষষ্ঠবারের উদযাপন ওনারা করছেন। তো আমি জানি, আমি মনে করি যে এই দিনটি একটা সীমিত দিন বলে আমি মনে করি না। এই দিনটি হচ্ছে যে প্রতিটি ব্যক্তি, শুধুমাত্র মহিলার জন্য সেই দিনটি পালন করা আমি মনে করি না, প্রত্যেকেরই সেই দিনটাকে গুরুত্ব দেওয়া সম্মান দেবে। একে অপরের সম্মানের মাধ্যমেই একটা দেশ, একটা রাজ্য, একটা সোসাইটি, একটা সংস্কৃতি, সমস্ত কিছু নির্ভর করে যে আমাদের উন্নয়নের ক্ষেত্রে। তো সেই ক্ষেত্রে আমাদের, আমরা জানি, শুনেছি, আমরা প্রত্যেকেই অনুভব করি যে নারীরা যে একটা সমাজের মেরুদণ্ড। তো প্রতিটি ক্ষেত্রে মহিলাকে বাদ দিয়ে কাজ করা যায় না, মহিলাকে সঙ্গে নিয়েই এগিয়ে যেতে হয়। ঠিক সেভাবে একটা রাজ্যকে, একটা দেশকে আত্মনির্ভর করতে হলে আমাদের মহিলাদের ভূমিকা অপরিসীম। তার জন্য আপনারা লক্ষ্য করেছেন যে আমাদের ত্রিপুরা সরকার মহিলাদের চাকরির ক্ষেত্রে 33% রিজার্ভেশন করেছে, পুলিশের ক্ষেত্রে 10% রিজার্ভেশন করা হয়েছে। তার পরবর্তী সময়ে আমরা লক্ষ্য করতে পেরেছি সমগ্র ভারতবর্ষে মহিলাদের জন্য 33% রিজার্ভেশন করা হয়েছে। তো একটাই লক্ষ্য, আমাদের ভারতকে আত্মনির্ভর করা, আমাদের ত্রিপুরাকে আত্মনির্ভর করা। তার জন্য আমাদের কেন্দ্র সরকার এবং রাজ্য সরকার বিভিন্ন স্কিম চালু করেছে। তার পাশাপাশি আমি বলতে চাই, স্কিল যে আমাদের রয়েছে, skill development, skill ডেভেলপমেন্টের যে বিভিন্ন ট্রেনিংগুলো হয়, তার মাধ্যমে সেলাই ট্রেনিং হতে পারে, যেমন জুয়েলারি ট্রেনিং, বিভিন্ন ধরনের ট্রেনিং করানো হয়। তো আজকে যারা, আজকে সম্মাননা যাদেরকে দেওয়া হয়েছে, তারারও কোয়ালিটি ছিল শিক্ষার ক্ষেত্রে, যাদের ইচ্ছে শক্তি ছিল শিক্ষার ক্ষেত্রে তারা সুনাম করছে। যারা পাশাপাশি হাতের কাজের ক্ষেত্রে হোক, সমস্ত দিক থেকে পরিশ্রম, আমরা জানি যে পরিশ্রম করলেই আমাদের জীবনে সাকসেস আমরা করতে পারি। তার জন্য আমরা একটা প্রবাদ আমরা জানি, জন্ম হোক যথাতথা, কর্ম হোক ভালো, সেটা আমরা জানি। তো তার জন্য আমরা জন্ম যেখানেই হই না কেন, তো আমাদের যে কর্মক্ষেত্রে আমরা যদি অ্যাক্টিভ ভাবে কাজ করি, আমার মনের ইচ্ছে যদি থাকে, তাহলে অবশ্যই আমরা সাকসেস করতে পারি। এবং সেই আজকে সুফল যাদেরকে সম্মাননা এখানে দেওয়া হয়েছে, সেটাই একটা এক্সাম্পল আমি মনে করি। তো এখানে বললে অনেক কিছু বলা যাবে। তো আমি বলবো আজকের প্রোগ্রামটা খুব সুন্দর আয়োজন করেছে স্বর্ণকমল। পাশাপাশি আমি বলবো রাজ্য সরকার এবং কেন্দ্র সরকার যে বিভিন্ন স্কিম চালু করেছে, সেই স্কিমগুলো যাতে করে আপনাদের মাধ্যমে আমাদের গ্রামে গঞ্জে শহরে প্রত্যেকেই যাতে জানতে পারে, উপযুক্ত ব্যক্তি সেই স্কিমগুলো যাতে পায়। পাশাপাশি আমি যেহেতু আমরা আন্তর্জাতিক নারী দিবস উপলক্ষে আজকের প্রোগ্রাম, সেই ক্ষেত্রে বলবো আমরা যারা নারীরা রয়েছি, আপনারা কোনো চিন্তা করবেন না। অন্যায় যেখানে থাকবে প্রতিবাদ করবেন এবং আপনারা সবসময় ন্যায়ের সঙ্গে চলবেন। এবং সরকার আমাদের যে বিভিন্ন স্কিম, যেমন আমাদের যে self help group রয়েছে, তার মাধ্যমেও অনেকে আত্মনির্ভর হচ্ছে, অনেকে লাখপতি দিদি হয়ে আছে, ড্রোন দিদি হচ্ছেন, অনেকে ড্রোন ট্রেনিং নিচ্ছেন। আমি বলবো যে মহিলারাও কিন্তু এগিয়ে যাচ্ছে। তো আগামী দিনে আমি আশাবাদী মহিলারা আরো এগিয়ে যাবে এবং প্রত্যেকটা জায়গাতে শুধু আমরা এই হলের মধ্যে সীমাবদ্ধ থাকবো না, আমরা রাস্তাতে, মাঠে, শহরে, বাজারে, আমরা ব্যবসার ক্ষেত্রে সমস্ত দিকে অলরাউন্ডার হয়ে আমরা এগিয়ে যাব এবং মহিলারাও যে আত্মনির্ভর হতে পারে, মহিলারাও যে পুরুষের কম নয়, পুরুষ থেকে কম নয়, আমরা এগিয়ে যেতে পারি, সেই দিশাতে আমরা প্রত্যেকটা মহিলা কাজ করব এবং আমাদের ত্রিপুরা রাজ্য এগিয়ে যাওয়ার ক্ষেত্রে আমাদেরও অগ্রণী যে ভূমিকা রয়েছে, আমরা সেই ভূমিকা পালন করব। আপনারা প্রত্যেকেই ভালো থাকবেন এবং স্বর্ণকমল আজকে সুন্দর প্রোগ্রাম আয়োজন করার জন্য, আমাকে ইনভাইট করার জন্য আমি ধন্যবাদ জ্ঞাপন করছি এবং শেষবারের মতো না, আবারও আগামীবারে চেষ্টা করব আসার। এবং লাস্টলি এটাই বলতে চাইবো যে প্রত্যেকটা ব্যক্তির প্রত্যেকটা যে চাহিদা, সেই চাহিদা পূরণ হোক এবং আগামীকাল যে আমাদের ওমেন ডে, সেই দিনটি প্রত্যেকের ভালো কাটুক এবং প্রতিদিন আমরা মহিলারা যাতে এবং পাশাপাশি পুরুষরাও যাতে মহিলা যে আমাদের যে আন্তর্জাতিক দিবস, সেটাকে মাথায় রেখে একে অপরের সম্মান আমরা প্রদর্শন করি, এটুকু বলে আমার সংক্ষিপ্ত। স্বর্ণশ্রী সম্মান 2025-এ এবারে ভূষিত হচ্ছে শ্রীমতী স্বরূপা নাগ। স্বর্ণকমল পরিবারের পক্ষ থেকে একটি ছোট্ট, আমরা ম্যাডাম, একটু এদিকে। A salni pandao manjakha Minister Santana Chakma, Women's Commission ni Chairperson Jharna Debbarma, Nilanjana Chaudhury, Swarna Kamal Jewellery ni tangphang Gopal Chandra Nag, Director Joy Nag no khobai tei kubun adongrok. Rajakhor Agulini simi Amit ni kokthum Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Tabuk koktwma sukrubwi. Phainai 13 March salmario Rajakhor Aguli Rabindra Bhavan o International Women's Day khlaijaknani thangwi tongo. A salni pandano chengsawi rwnai hasteni montri okra Professor Doctor Manik Saha phasalo kokthum panda khlai o kokno saklaimung rwkha montri Tinku Roy. Asolo phainai 8 March salmario International Women's Day no rwgwi phainai 13 March salmario Rajakhor Aguli Rabindra Bhavan o International Women's Day khlaijaknani thangwi tongo. Asolo successful bwrwi CDPO tei bwrwi ICDS supervisors felicitated bwrwino yapharnai borom tei sokat. Asolni pandao narwai okra wngwi manjak phainai hasteni montri okra Professor Doctor Manik Saha phasalo secretariat o kaisa kokthum panda khlaiwi o kokno saklaimung rwkha montri Tinku Roy. যে আগামী 8ই মার্চ 2025 আন্তর্জাতিক নারী দিবস, এই নারী দিবসকে উপলক্ষে আমরা সমাজ কল্যাণ এবং সমাজ শিক্ষা দপ্তরের উদ্যোগে অনেকগুলো কর্মসূচি হাতে নেওয়া হয়েছে। পাশাপাশি আমাদের রাজ্য সরকারের অন্যান্য দপ্তর যেগুলো আছে, সকল দপ্তরের কোনো না কোনো কার্যক্রম তারা হাতে নিয়েছেন। এই বিষয়গুলো আপনাদের সামনে তুলে ধরার জন্যই আজকে আপনাদেরকে ডাকা হয়েছে। আপনারা সকলেই জানেন যে নারী এবং বালিকা শিশুদের জন্য অধিকার, সমতা ও ক্ষমতায়ন এবারে রাষ্ট্রসংঘের যে 2025 সালের আন্তর্জাতিক নারী দিবসের থিম রাখা হয়েছে। আমরা আমাদের রাজ্যের বিশেষ একটা থিম নিয়ে এবার আমরা নারী দিবস পালন করছি, সেটা হলো রাজ্য থেকে বাল্যবিবাহ ও অন্যান্য সামাজিক ব্যাধি নির্মূল করতে সম্মিলিত আন্দোলনের সূচনা এবং মহিলা ক্ষমতায়নের জন্য আমরা এবার কাজ করা হবে, এরকম একটা উদ্যোগ নেওয়া হয়েছে। আমরা আজ থেকে কিছুদিন পূর্বে আমাদের রাজ্যের প্রত্যেকটা দপ্তরে যারা মহিলারা রয়েছেন তাদের আধিকারিকগণকে নিয়ে আমরা একটা মিটিং করেছিলাম এবং সেখানে সিদ্ধান্ত হয় যে রাজ্য সরকারের প্রত্যেকটা দপ্তর কোনো না কোনো বিষয়ে ওরা এই নারী দিবসকে সামনে রেখে কার্যসূচি পালন করবে। এরকমই আমরা একটা সিদ্ধান্ত নেওয়া হয়েছিল যে 7ই মার্চ অর্থাৎ আজকের দিনে প্রত্যেকটা সরকারি দপ্তরে যারা মহিলারা কাজ করে তারা শপথ বাক্য পাঠ করবেন এবং আমাদের মহিলা যারা কর্মচারীরা আছেন বিভিন্ন দপ্তরে তাদেরকে সম্বর্ধনা জানানো হবে। আমরা আমাদের রাজ্যে 2025 সালের আন্তর্জাতিক নারী দিবস উপলক্ষে সমাজ কল্যাণ এবং সমাজ শিক্ষা দপ্তরের রাজ্যভিত্তিক যে মূল অনুষ্ঠান আগামী 13ই মার্চ আগরতলা রবীন্দ্র শতবার্ষিকী পালন করা হবে। সেখানে আমরা আমাদের মহিলা সিডিপিও বা মহিলা আইসিডিএস সুপারভাইজার বা অঙ্গনওয়াড়ি ওয়ার্কার যারা রয়েছেন, তাদেরকে আমরা বিশেষ কাজে যারা ভালো অবদান রেখেছেন এই বছর, তাদেরকে আমরা সম্বর্ধনা জানাবো এবং মহিলাদেরকে তাদের কৃতিত্বের জন্য তাদেরকে সম্বর্ধিত করা হবে। ত্রিপুরা মহিলা কমিশনের উদ্যোগে এবং আমাদের চাইল্ড কমিটির উদ্যোগে 8ই মার্চ এক বর্ণাঢ্য র‍্যালি অনুষ্ঠিত হবে এবং সেই র‍্যালি রবীন্দ্র শতবার্ষিকীর সামনে থেকে সেই র‍্যালিটি কামান চৌমুহনী হয়ে মেলার মাঠ হয়ে মহিলা কমিশনের সামনে গিয়ে সেটা শেষ হবে। ক্রীড়া এবং যুব কল্যাণ দপ্তরের উদ্যোগে 8ই মার্চ 2025 আন্তর্জাতিক নারী দিবসে সকালবেলা আগরতলা রাজ্যভিত্তিক মিনি ম্যারাথনের আয়োজন করা হয়েছে। Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Haino hai phasalo swi kobor bai warjagwi sago dukhu mankha amchaini lukurok. Patimung Bilonia amchaio. Paithago sago dukhu manairokno tubujakha Bilonia sakham nogo. Laithangni kisasuk sal romwi swi kobor akarwi tongmani koktwma kasai phaikha. Abo bai bebagwi 17 lukurok sago dukhu mankha. Abo bai thanglaisuk khlainai lukurokni bisingo nukjakha jwngjal. Paithago o swi kobor rokno romnani bagwi habao ongkhorkha Bilonia Municipal Council ni workers rok. Abo hai patimungno nugwi amchai gwnangwi nukjakha uphla kaphla tei uanama tei kwmangmung. আমার নাম পরেশ। বয়স কত? বয়স ওজন ধরুন না, 60-টাইটের কাছাকাছি। বাড়ি? বাড়ি কোন জায়গায়? হ্যাঁ? বাড়ি কোন জায়গা? বাড়ি কোন জায়গা? হ্যাঁ। কোন জায়গা? বাড়ির যামু। কোন জায়গাত বাড়ি? বাড়ি কোন জায়গা? বাড়ি সারাসীমা। সারাসীমা। কি হইছে? কি হইছে? কোন কুত্তা কামড়াইছে? কুকুরে কামড় দিছে কোনা? হ্যাঁ। কুকুরে কামড় দিছে যে কইটা? কামড় দিছে। কে? কুত্তা। কখন? কোন সময় কামড়াইছে? বেলা 1টা বাজে না? কোন জায়গাত? কোন জায়গাত? ব্যাংকের সামনে 1 নং টিলা। ওই 1 নম্বর টিলা। আচ্ছা, এরকম আরো অনেকেরে কামড়াইছে নাকি? ও মিষ্টু কাকু, এই তো। লুঙ্গি। সেম লুঙ্গি। আরো কামড়াইছে নি কয়েকজনরে? হ্যাঁ। এ আমার বাড়িতে ভাড়া থাকে। এই মেয়েটা? মেয়েটা। হ্যাঁ, কলেজে পড়ে? হ্যাঁ, কলেজে পড়ে। হ্যাঁ। তারপরে আমি যখন আপনার বাড়ি? আমার বাড়ি কলেজ গেট। আচ্ছা। আমার তিনটা ছাগল, একটা মহাদেব সহ যখন দৌড়ায় আমার বাড়িতে ঢুকে, তখন আমি বাইরে হই। বাইরে হইবার পরে দেখি, আমি কিছু দেখি না। দুইটা কুকুর দেখছি পিছনে, সামনের কুকুরটা আমি কিন্তু দেখিনি। মেয়েটা ছিল প্রায় 5 হাত বা 6 হাত দূরে, সঙ্গে সঙ্গে তারে পাওয়ার সঙ্গে সঙ্গে তারে কামড়টা দিয়ে দিল। আচ্ছা, তো কতজনরে কামড়াইছে এরকম শুনছেন? ওই তো আমি এখানে হাসপাতালে আসার পর শুনতেছি 17 জন। 17 জন। মেয়েটার কি একটা মাংস সহ নিছে গা? এটা তো আমি দেখছি না, দাও যেমনি কাটে সেভাবে কাটছে। মানে 17 জনে কামড়াইছে কলেজ স্কয়ার এলাকাত না আরো বিভিন্ন এলাকায়? বিভিন্ন এলাকাতে। আচ্ছা, বিভিন্ন এলাকা থেকে। হ্যাঁ। মানে ওই সেক্টরটার মধ্যে? হ্যাঁ, না, ওই সেক্টর রামকৃষ্ণ, রামকৃষ্ণ। নাম্বার টিলা, বেলটিলা, গিরিধারী, কলেজ স্কয়ার, এইভাবে রামকৃষ্ণ কলোনি। এমন ভাবে কামড়াইতে আছে, একদম পুরো মাংস টাংস চলে গেছে। বয়স্ক লোক, বাচ্চা সব? যারই পাইতেছে, সব। যারই পায়। এভরিথিং, যারই পাইতেছে। Bureau Report, Chini Khorang. Phasalo Jono Oshudhi Diwas salno rwgwi Rajakhor Agulini IGM sakham nogo thangwi Jono Oshudhi Center berai naikha MP Rajib Bhattacharjee. Aboni yagulo beneficiaries tei workers rok bai salaikha koklam. Aswk koktwmani bisingtwi kok sanani thangwi MP Rajib Bhattacharjee sawi khwnarwkha, Jono Oshudhi Center o tabuk kwrwi nukhungni lukurok bithi barai paiwi manai. Abo hai tangba tangbai lukurok sep sap manwi tongo hwnwi. Laithangnai 2014 bisini simi tabuk jora hakotoro 768 hangkorni bisingo 15,000 Jono Oshudhi Center swnamjakha hwnwi. Abo bai kwrwi nukhungni kwbangkuk lukurok sep sap manwi tongo hwnwi. Abono karwibo aswk teibo dal bidal koklam sawi khwnarwkha MP Rajib Bhattacharjee. আপনারা জানেন যে, যেটা আমার পূর্ববর্তী বক্তা বলেছেন, যে 2014 সালে দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি আগেও ছিল, কিন্তু পরে উনি সিদ্ধান্ত নিলেন যে না, এই জন ঔষধিটা যাতে যারা গরিব অংশের মানুষ, দুস্থ মানুষ রয়েছেন, তারা যাতে সহজ মূল্যে ওষুধ ক্রয় করতে পারেন, তার জন্য বিশেষ করে এই জন ঔষধি কেন্দ্রের কথা উনি উল্লেখ করেছেন। এবং 2014 সাল থেকে এখন পর্যন্ত প্রায় 11 বছরে সারা ভারতবর্ষে 768টি জায়গায়, মানে জেলাতে, এবং প্রায় 15,000 এরকম জন ঔষধি কেন্দ্র স্থাপন করা হয়েছে, যার মধ্যে ত্রিপুরা রাজ্যে টোটাল 10টা এখন পর্যন্ত জন ঔষধি কেন্দ্র স্থাপন করা হয়েছে, যার মাধ্যমে আমাদের যারা গরিব অংশের মানুষ, তারা যাতে এই সহজ মূল্যে যাতে ওষুধ ক্রয় করতে পারে, তার ব্যবস্থা আমাদের সরকার এবং আমাদের দেশের যশস্বী প্রধানমন্ত্রী তার ব্যবস্থা করেছে। আমাদের সিদ্ধান্ত হয়েছে, আমাদের সর্বভারতীয় যিনি আমাদের union minister of health আদরণীয় জেপি নাড্ডাজি, উনি আহ্বান করেছেন যে প্রত্যেক ভারতবর্ষের প্রত্যেক এমপিরা কোনো না কোনো জন ঔষধি কেন্দ্রে আজকে উপস্থিত হবেন, তা পরীক্ষা নিরীক্ষা করবেন এবং সেখানে লাভার্থীদের সঙ্গে কথা বলবেন, স্টক নিয়ে কথা বলবেন এবং এইটার কোনো দুর্বলতা যদি থাকে সেই ব্যাপারে একটা রিপোর্ট তৈরি করে কেন্দ্রীয় সরকারকে পাঠানোর জন্য নির্দেশ দেয়। সেই মোতাবেক আমি আজকে আপনাদের এখানে মধ্যে উপস্থিত হয়েছি এবং আমি জেনে খুশি হয়েছি যে এই আইজিএম হসপিটাল আমাদের এই যে জন ঔষধি কেন্দ্র, এটা ত্রিপুরা রাজ্যের মধ্যে নাম্বার 1 বিজনেস এখানে হয়, মানুষ এখান থেকে ভালোভাবে পরিষেবা নিতে পারে। তো কাজেই আমি সৌভাগ্যবান যে আজকে আমি আপনাদের মধ্যে উপস্থিত হয়েছি এবং এইটাকে আরো ব্যাপক প্রচার প্রসার কিভাবে করা যায় তার জন্য পরবর্তী সময়ে আমাদের কেন্দ্রীয় মন্ত্রী 9 তারিখে আমাদের এই ত্রিপুরা রাজ্য সফরে আসছেন, আপনারা জানেন। তো সেদিনও আমি বিস্তারিত আরো কথা বলবো, যদি কোনো প্রয়োজন হয় এর জন ঔষধি কেন্দ্রের ব্যাপক প্রচার প্রসারের জন্য আমি ওনার সঙ্গে ব্যক্তিগতভাবে কথা বলবো। আমি আর কথা না বাড়িয়ে আমি ধন্যবাদ জানাই আইজিএম এর superintendent, deputy superintendent এবং ডক্টরসরা এখানে আছেন, যে আপনাদের পরিষেবা আমরা যদি দেখি যে আমাদের সুপারিনটেন্ডেন্ট বলছিলেন যে আগরতলা শহরের মধ্যে একটা মানে এইভাবে মানে আইজিএম হসপিটালের যে পরিষেবা, এটা মানে কিভাবে তারা পরিষেবা দিয়ে যাচ্ছেন এবং এটা সুনামের সহিত সারা রাজ্যে এই আইজিএম হসপিটালের একটা গুণগত মান বজায় রেখেছেন। তার জন্য আমি এখানকার যারা ডাক্তার, নার্স এবং ইনক্লুডিং আমাদের superintendent, deputy superintendent, আমি প্রত্যেককে অভিনন্দন জানাচ্ছি, শুভেচ্ছা জানাচ্ছি এবং আরো কথা দিয়ে যাচ্ছি, যদি কোনো কিছুর প্রয়োজনীয়তা থাকে আমার সঙ্গে যোগাযোগ করলে নিশ্চয়ই আপনাদের পাশে থেকে আপনারা যে কাজ করছেন সেটার যদি কিছুটাও অংশীদারিত্ব হতে পারে, নিজেকে ধন্য মনে করব। তা আমি আমার আলোচনা না বাড়িয়ে সকলকে আবারও আন্তরিক অভিনন্দন জানিয়ে আমার কথা বলা শেষ করছি। নমস্কার, জয় হিন্দ। Rajakhor Agulini simi Omikni kokthum chini khorang. Phainai 9 March salmarino bwskang tonwi pharsalo Champaknagar amchaio misil khlaijakha. Manjakha mondol achukphang Abhijit Debbarmano khobwi tei kubun adongrok. Aswla misil khlaijakmani wngkha phainai 9 March salmarino Rajakhor Agulini Astabal thungnokhlao tabukni haphangni second anniversary sal pungmano rwgwi kaisa kotor luku kuthum laimung panda khlaijaknai. Asalni pandao manjak phainai BJP President JP Nadda asalni pandano kaham khlaiwi tlangnani bagwi hasteni 60 mondolo dal bidal samung bwtang wngwi tongo. সবাইকে নমস্কার। আজকে আমরা 11 মান্দাই মণ্ডলের পক্ষ থেকে আমাদের চম্পকনগর বাজারে একটা পথসভা এবং বাজার সভা। তো আমরা সবাই জানি আগামী 9 তারিখ ভারতীয় জনতা পার্টির নেতৃত্বাধীন যে দুইবার বা 2.2, মানে 5 বছর শেষ হয়ে গেছে, এরপরে আবার 2 বছর, এই 2 বছর পূর্তি উপলক্ষে আমাদের আগামী 9 তারিখ রোজ রবিবার আগরতলা আস্তাবল ময়দানে এক বিরাট সমাবেশ হবে। তো তার জন্য আজকে এই পথসভা। তো আমি বিশেষ করে আপনাদের মাধ্যমে আমি অনুরোধ করি যে আমাদের সরকার আসার পরে বিশেষ করে যারা যারা বেনিফিশিয়ারিরা আছেন এবং আমাদের সারা ত্রিপুরা রাজ্যে যারা বেনিফিশিয়ারি এবং যারা পাওয়ার যোগ্য সবাই কিন্তু আজকে পাইতেছেন। যে আপনি বেনিফিশিয়ারি বলতে আপনি প্রধানমন্ত্রী আবাস যোজনা বলুক, প্রধানমন্ত্রী গরিব কল্যাণ অন্ন যোজনা বলুক, প্রধানমন্ত্রী কিষাণ সম্মান নিধি বলুক, এরপরে আমাদের জল জীবন মিশনের মাধ্যমে অটল জল ধারার মাধ্যমে হর ঘর জল থেকে শুরু করে অনেকটা স্কিম আমাদের দেশের প্রধানমন্ত্রী প্রকল্পটা আমাদেরকে দিয়েছে, দেশের জনসাধারণকে। তো বিশেষ করে আমাদের রাজ্যের যে 2 বছর পূর্ণ, যে সরকার প্রথম 5 বছর পর আবার যে 2 বছর পূর্ণ উপলক্ষে আগামী দিন বলতে 9 তারিখে, 9 মার্চের রবিবার দিন বিরাট সমাবেশ হবে। তো আমাদের মণ্ডলের পক্ষ থেকে আমরা 2000-এর টার্গেট রেখেছি। তো মনে হয় 2000-এর টার্গেটটা বেশি হয়ে যাবে, যেহেতু মানুষ এখন বুঝছে যে বিজেপি সরকারটা কি। বিজেপি সরকারটা হচ্ছে যে সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস এবং সবকা প্রয়াসের যে সরকারটা, কাউকে আমরা বাদ করিনি, সবাইকে নিয়ে একসাথে চলা, সবাইকে নিয়ে আমাদের উন্নয়ন করা, মানুষের যে চিন্তাধারণা, যে মানুষের যে প্রয়াস বা চেষ্টা সবার দরকার। তো এভাবে যে আমাদের সরকার যেভাবে পরিকল্পনা নিয়েছে এবং আমাদের সরকার যে 7 বছর যে পূর্ণ, প্রথম 5 বছর, এখন 2 বছর, এই যে 7 বছরে আমাদের যেগুলি স্কিম দেওয়া হয়েছে জনসাধারণকে, তার জন্য মানুষ সবাই খুশি, আমাদের মান্দাই মণ্ডল সবাই খুশি। তার জন্য আমরা সবাই মিলে আগামী 9 তারিখ বিপুল সংখ্যক, আমাদের 2000-এর বেশি সংখ্যক লোক আগরতলা আস্তবল ময়দানে যাবে। এই নিয়ে আজকে আমাদের এই পথসভা এবং বাজার সভা আমরা এই চম্পকনগরে করেছি। সবাইকে নমস্কার, ধন্যবাদ। ভারত মাতা কি জয়, বিজেপি জিন্দাবাদ, 11 মান্দাই মণ্ডল জিন্দাবাদ। Champaknagar ni simi Probir ni kokthum, Chini Khorang. Phasalo haino hai Ramchandra Ghat ni bisingo khopjak Lalugor para amchai berai naikha MLA Ranjit Debbarma. A salo bini logio tongkha Tipra Mothani tei kubun adongrok. Bo jodi dui bai chongla, mang nwi no abar pass kora mangno. Ke chakri khaima laikla, engka ang MLA wng saimangla nong oro. Chakri ri rikha. Aswklo Ramchandra Ghat ni bisingo khopjak Logogor para amchai berai naimani yagulo amchaini lukurok bai dalbidal kok samani bisingtwi borokni jwngjalrokno sawi mankha. Tei aswklo Sport Academy kwtal songchajaknani bagwi jaga thaibo berai naikha MLA Ranjit Debbarma. Chwng tini Lalugor para o phaikha. O Anganabadi center no dirgo din tala ri tonmani. Swkango oro omono kholokpa chini CDPO madam phai oro meeting khai para o. Hwnkhe kai mo borokno sabo chakri nani hinwi saka, o jaga dan khlaijak agini o. Hwnkhe mo 30 bosor kwcham o Anganabadi center. Hwnkhe tini 2025 o phaiwi obono tabuk bondo khainani borok abo khaikha. Parani kwbangma cherairok ma pori yang tongkha. Hwnkhe mo kaisa Hindustani para. Hwnkhe kai o para o twi mo bwskango no wngkha khaijakha. Hwnkhe o nukhungni borokno no oroni je mini deep tubewell je pump saroknani borokni nukhungni borokno buphayungno no chakri jakha. Hwnkhe oro Chondon Gur tongo, bo je omo khuloknani bagwi iko je dino meeting o parani bororok bai, a dino bo nije bo omono khulokdi hinwi parani borok ma poriya hinwi bo omono tala ri iko khulogwi rikha. Ebong khulokmani yagulo hwnkhe ek sapta ba der sapta pore khe saka tai tala ri rwkha ma khulokya. Ano chakri ma rinai. Omo bini mungwi jaga ya, bini busuni mungwi. Hwnkhe bo sao agi no omo prai 30 bosorni age omono oro Anganabadi center khaijakha. Mo tin kwcham wngwi thangkha. Tei khe kai tabuk parani borok bo saka oro tabuk kwbangma cherai ma poriya. Chini CDPO madam bo tini phaikha chwng naisikha. Tabuk ain no to jeta tongmani bebosta khaimani. Bo kholokna khologwi riwi jeta CDPO madam songkha onno sorkari protinidhi tongwi khologwi rimani parani borok tong kholokmani pore tabuk taisa obono bondo kala rimani abo tabuk sorkari babe ain no je tongmani amtwi kheno chwng bebosta khlaijak sinai. Ebong je tala rinai bini bagwino chwng ain no to bebosta khainai ebong aboni bagwi tabuk prosasono chwng chithi rijnai chini torof theke ta. Khwaini simi Biplomni kokthum, Chini Khorang. Phasalo Shibbarini pukhirino kwtal khe swnamjaknani bagwi berai naikha AMC ni Mayor MLA Deepak Majumdar, bini logio manjakha Corporator Ratna Dutta, Municipal Commissioner Doctor Shailesh Kumar Yadav no khobwi tei kubun adongrok. Koktwmani bisingtwi kok sanani thangwi AMC ni Mayor MLA Deepak Majumdar sakha, Rajakhor Agulini dal bidal pukhirino naithothok khe swnamjagwi tongo. Aboni bagwino Shivbari ni pukhri no kwtal khe swnamjaknani bagwi berai naikha AMC ni Mayor MLA Deepak Majumdar. Aboni yagulo dal bidal nangkukmani koklam sawi khwnarwkha AMC ni Mayor MLA Deepak Majumdar. Agartala সেন্ট্রাল রোডস্থিত শিববাড়ি যে পরিত্যক্ত পুকুরটা সংস্কারের অভাবে ধুঁকছিল, তো মাননীয় মুখ্যমন্ত্রীর বিশেষ অনুরোধে এবং এই এলাকার যারা ধর্মপ্রাণ ব্যক্তিদের সুবিধার্থে পুকুরটাকে পুনরায় সংস্কার করে সরকারি তরফ থেকে ব্যবহারযোগ্য করার জন্য কাজ করা হচ্ছে। পরিবেশ দূষিত হচ্ছিল, জলটা নষ্ট হয়ে গিয়েছিল। যাই হোক, আমাদের অমৃত 2 প্রজেক্টে প্রায় 2.75 কোটি টাকা ব্যয় করে এই পুকুরটা সংস্কার করা হচ্ছে, যাতে সুন্দরভাবে ব্যবহার করা যায়। সেক্ষেত্রে আমরা কাজের অগ্রগতি বিষয়ে আজকে আমাদের যিনি সেন্ট্রাল চেয়ারম্যান কর্পোরেটরের ওয়ার্ডে যিনি রত্না দত্ত, আমাদের কমিশনার ডক্টর শৈলেশ যাদব সহ আমাদের আধিকারিকরা এবং ইঞ্জিনিয়ার আমরা এসেছি এবং মন্দির কমিটির লোকও ছিল এবং পার্শ্ববর্তী যারা, বিশেষ করে এই মন্দিরটার সঙ্গে যারা থাকেন, রাজ পরিবার থেকে দেওয়া একটা পরিবার, মণিপুরী পরিবার, তারা দেখভালের জন্য তাদেরকে দায়িত্ব দেওয়া হয়েছিল মন্দির দেখাশোনা করে। যাই হোক, এখন কাজ শুরু হওয়াতে তাদের একটা চিন্তা ভাবনা ছিল যে, ধারণা ছিল তাদের জায়গা, যে জায়গায় তারা থাকেন, তাদের জায়গাটা পুকুরের কাজের মধ্যে অংশে ঢুকে যাচ্ছে। বিষয়টা এরকম না, সেভাবে তারা গেছিলেন বোধহয় মাননীয় মুখ্যমন্ত্রীর কাছে। মাননীয় মুখ্যমন্ত্রী আমাকে কালকে নির্দেশ দিয়েছেন এটা সরজমিন দেখে পরিদর্শন করে তাদের সঙ্গে কথা বলে যাতে কাজটা সুন্দরভাবে করা যায় এবং তারা যাতে ক্ষতিগ্রস্ত না হয়। মুখ্যমন্ত্রী ডক্টর মানিক সাহা কালকে আমাকে এই কথাটা বলেছিলেন। তো যাই হোক, আমরা নিজেরা আজকে আমাদের কমিশনার সাহেব সহ আমাদের ইঞ্জিনিয়ার সহ আমরা দেখেছি, মূলত এই অভিযোগটা এতটা ঠিক না। তবু আমরা, যেহেতু মাননীয় মুখ্যমন্ত্রী বলেছেন, সেই হিসাবে আমরা তাদের সঙ্গে কথা বলেছি। তারা যে জিনিসটা চাইছেন, তাদের ঘরগুলি যাতে কোনো অবস্থাতেই না হয়, ভাঙতে না হয় বা তাদের কোনো সম্পত্তি যাতে নষ্ট না হয়, সেদিকে লক্ষ্য রেখে আমরা আগের জায়গার সিদ্ধান্ত থেকে সরে গিয়ে তাদেরকে সেফ জোনে রেখে আমরা কাজটা করার চেষ্টা করছি। এবং আমার বিশ্বাস যে তারা সহযোগিতা করবেন এবং এই এলাকায় যারা বসবাস করেন, এই পুকুরের আশেপাশে যারা আছেন, তাদের তো, তারাও অনেকে তো জমি দখল করে রেখেছেন এই পুকুরের জায়গা। তারপর আমরা যতটা সম্ভব তাদের সঙ্গে কথা বলে কাজটা চালু করা হয়েছে এবং আমার বিশ্বাস কিছুদিনের মধ্যে কাজটা শেষ হবে। খুব সুন্দরভাবে কাজ চলছে। তো আমি মন্দির কমিটিকেও বলবো, এখানে তাদের একটা পাকা শৌচালয় আছে, এটাকে সরিয়ে নিতে বলা হয়েছে। তো আমরা পৌর নিগম থেকে সহযোগিতা করব। সার্বিক যাতে পুকুরে যে উদ্দেশ্যে সরকার এই টাকা দিয়েছেন বা ব্যয় করা হচ্ছে, যাতে সুন্দরভাবে ব্যবহার করা যায়, জলের যাতে স্বচ্ছতা থাকে, সুন্দর থাকে, পরিবেশ ভালো থাকে, সেদিকে লক্ষ্য রেখে কিন্তু আমাদের প্রায় 2.75 কোটি টাকা আমরা খরচা করতে যাচ্ছি। তো ওদের সঙ্গে যে এখানে মণিপুরী একটা পরিবার থাকেন, তাদের সঙ্গে কিছুটা মন্দির পরিচালনা কমিটি বা তাদের ভুল বোঝাবুঝির মধ্যে হয়েছিল। তাদের ধারণা ছিল তাদের যে জায়গায় তারা বসবাস করেন সেই জায়গাটা পুকুরের কাজে ব্যবহৃত হবে বা নিয়ে যাচ্ছে, এরকম না বিষয়টা। ওনারা যেটা বলেছেন, ওনাদের এই পুরনো ঘর Rajakhor Agulini simi Pranamni kokthum chini khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi chini khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প।